좌회전입니다. 잠시 후 약 700m 전방에서 좌회전입니다. 올랐는데 갈 때 쫙 있고 분위기는 좋아요. 지금 맞바람인데 한 7대 8대 이 정도만 피우세요. 하나 둘셋 이렇게 쫙 피우려고 합니다. 갈 때 여기 치고 여기 갈라지는 틈인데 저쪽에서 그냥 치고 싶었는데 그냥 여기서 여기 조금 수초 아니 갈 때 좀 치고세요. 좀 긴데 이쪽으로 한 번 더 치고 그렇게 해서 한번 해보겠습니다. 수심은 뭐 한 8, 90 정도 나오는 것 같아요. 얕으면 한 70에서 이 정도. 저 밑에보다 더 깊네요. 하여튼 해보겠습니다. 이제 저번 주 저저번 주 고기들이 많이 탔으니까 올라오는 게 보였으니까 이번에는 좀 올라탔는지 그걸 확인해 보겠습니다. 대피 연속을 했습니다. 수심은 70에서 90 정도 나오고요. 대는 둘레, 여섯, 8대를 폈어요. 긴 대는 3, 4칸이고요. 짧은 대는 2, 4대까지. 수심이 저 밑에보다도 나은 것 같아요. 한 70에서 90 정도? 이 정도 나오는 것 같습니다. 물이 조금 빠진 것 같은데요. 그래도, 놓자마자 찌 맞추면서 편성하면서 뭐 하나 큰 게 걸렸는데 털었습니다. 못 봤어요. 아주 그냥 질질 끌고 다니길래 쳤는데 너무 늦게 쳐가지고 털어버렸어요. 오늘 기대가 되네요. 요거는 좀 상류 쪽으로 올라왔어요. 저 밑에서 먼저 해둔 데서 하려고 했는데 거기 뭐 공사를 하시길래 위쪽으로 좀 더 올라와 봤습니다. 전에 여기서 뭐 잔챙이만 잡아서 안저기 했는데 이제 봄이라 혹시 또 위쪽으로 탄 고기들이 이제 산란 준비하러 올라온 고기들이나 뭐 산란하고 내려가는 고기들이나 하여튼 봄철 특구를 생각해서 위쪽으로 한번 올라왔습니다. 기대가 됩니다. 아무도 없어요. 역시. 자, 이제 뭐 밥 먹고 그리고 한번 천천히 이제 마음 가다듬고 시작해 보겠습니다. 저녁을 미리 먹고요. 그리고 내려오겠습니다. 아이고. 미리 밥을 먹고 내려왔습니다. 찌 하나가 앞으로 왔는데 다행히 처박지는 않았네요. 그냥 끌고 왔어요.
뭔지 몰라도 꼭 딴짓을 하면 입질을 하던가 처박히던가 그러네요. 오늘은 그래도 약간 뭔가는 있을 것 같아요. 상류 쪽으로 더 올라왔는데 한 마리라도 잡았으면 좋겠습니다. 물색도 좋고요. 그 물색 때문에 여기 상류에 앉았는데, 특히 뭐 저 밑에 먼저 저번주에 한 데는 공사를 해가지고 요 위쪽으로 올라왔는데 수심이 여기가 더 나은 것 같아요. 자, 한 마리만 잡았으면 하고 해보겠습니다. 지금 아직 뭐 산란 같은 기미는 없어요. 희한하네 올해는. 뭐 평일날 했는지 몰라도 막 고기들이 막 천벅이고 이런 건 없습니다 아직. 자, 알자비하러 들어오는 부모님들을 한번 기다려 보겠습니다. 자, 이제 케미를 끼우고요. 야간 케미를 끼우고 준비를 했습니다. 이제 어두워지면은 바로 물이 들어옵니다. 지금은 시간이 6시 46분, 7시가 다 되고, 옛날 같으면은 지금 깜깜한데 이제 거의 이제 봄 중반, 봄이 들어서 가지고 이제 웬만해서는 7시가 돼도 7시가 돼야 조금 어스름해질 것 같아요. 자, 케미를 끼우고 낚시를 시작합니다. 미끼는 글루텐하고요, 지렁이하고 병행하고 있어요. 밤에는 여기가 동자개하고 맥 이런 게 나와가지고 밤에는 봐서 지렁이가 좀 힘들 것 같으면은 떡밥을 쓰는 걸로 하겠습니다. 두 가지를 쓰고 있습니다 지금. 자, 기대해 보겠습니다 오늘은. 드디어 이 바람 불어가지고 나왔습니다. 상거처럼 드디어 붕어를 잡았습니다. 진짜 상거처럼이죠, 상거처럼. 진짜 7치짜리 잡았습니다. 그래도 바람이 너무 많이 불어가지고요, 한번 걷으면 던질 수가 없어요. 그래서 입질하는 거는 바로 챔질해서요 걷어 놓고 다 들어가 보겠습니다. 좀 이따가. 바람 장난 아니에요. 태풍 수준입니다. 태풍. 그래도 한수 했습니다. 불쌍한지 삼고초를 했다고 그래도 7치짜리 한수 내려줬습니다. 비 온다는데 내일 걱정이네요. 여기 역시 여기가 떡한 맥입니다. 오, 정말. 5시 반 정도에 나와서요. 어제 너무 바람이 불어가지고 들어가서 잤어요. 5시 반 정도 나왔습니다. 한번 쪼아 보겠습니다.
미끼는 지렁이와 떡밥을 변형했습니다. 3대는 떡밥, 4대는 지렁이, 이렇게 해서 해보려고 합니다. 지금 바람 많이 잦아들어가지고 던지기 괜찮아요. 자, 한번 해보겠습니다. 여기 현지 분이 가시면서 얘기하시는데요. 아직 일르대요, 여기가. 조금 이제 물 트고, 물 주려고 양수 퍼 올리고, 그때가 물이 차면은 그때가 나온다네요. 오늘 그래도 수고했습니다. 그분은 저 보육원으로 가서 많이 잡으셨네요. 안 나오는데 좀 더 있어야 된대요. 그래도 꾸기고 한번 해보겠습니다. 하루는 해봐야지. 하루는 더 해봐야지. 오늘 해보고 내일 철수하려고 합니다. 그래도 삼고초를 했는데도 안 되는 건 안 되나요? 그래도 한 마리 잡았어요. 뭐 메기하고 그렇게 했는데 또 혹시 모르니까 해보겠습니다. 큰 거는 거의 다녀요. 저렇게 있어요. 자, 기대 한번 해보겠습니다. 잡았다. 진짜? 오. 드디어. 우와. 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 드디어 큰 놈 나왔습니다. 이야. 와. 드디어 나왔어. 드디어 한 마리 나왔습니다. 제대로 된 거 나왔어요. 29cm, 29.5? 좋습니다. 계속 바람 불다가 이제 바람이 잦아들었는데 초저녁에 입질 오고 입질이 딱 끊기네요. 딱 밤 되니까. 좀 기다려 보겠습니다. 시원하네. 해 넘어갈 때 그때쯤 입질이 오는데 해가 넘어가니까 입질이 없어요. 한번 기다려 보겠습니다. 여기 역시 여기가 뼈큰 여기입니다. 주세요. 봐봐. 산란 특구를 바라고 지금 계속 연속 오는데요. 산란 특구는 못 봤어요. 그냥 낱마리 조가하고요. 아직도 산란이 안 한 건지 알이 안 뱄어요. 여기 현지인 말로도 아직 산란 안 했다고 하네요. 했을 것 같은데 뭐 이거 퍼덕이고 이런 게 없어요. 조금 이거 물이 차야
타고 들어온다네요. 날이 밝았습니다. 아침이고요. 바람도 없고 좋습니다. 좋은데 물이 조금 빠졌고요. 조금 하다가 가야 될 것 같습니다. 뭐 산란 뭐 하지도 않고요. 갈말일수록 어렵네요. 봄 산란철 특구를 보려고 했는데 지금 연 3주째 왔는데 꽝 치다가 3주째 삼고초려 3주째 붕어 얼굴만 봤습니다. 자, 즐거운 낚시 여행이었습니다. 오늘은 날씨 너무 좋아요. 한 중순이나 그때 좀 중순 넘어서 그때 아마 산란 시작할 것 같아요. 여기 물 대려고 퍼 올렸다가 트면 그게 그때 아마 산란할 것 같습니다. 느낌에. 그 현지인도 그렇게 얘기하고요. 즐거운 낚시를 하고 가겠습니다. 간신히 붕어 얼굴만 보고 갑니다. 요놈은 거의 뭐 그 쌀이 좀 굵은데 요놈은 좀 그렇고요. 이뻐요. 아직 알이 아직 안 뱄어요. 자, 놔주도록 하겠습니다. 물이 좀 빠졌고요. 조만간 나올 것 같습니다. 가라. 옳지. 이쁘게 잘 가네. 여기 내려와 있니? 어느새 너도 잘 가라. 그렇지. 옳지. 그다음에 이놈아. 아직은 이른 것 같아요. 지금 부리물이 너무 많아가지고요. 철수합니다. 그래도 붕어 얼굴 보고 갑니다. 재밌게 하고 갑니다.